আসসালামু আলাইকুম, welcome to Sylhet to London. সম্মানিত ভিউয়ার্স, দেশ বিদেশ তনে যারা এই মুহূর্তে আমার লগে জয়েন অইছইন, আপনারা দেখতা পাররা, অনেকে মনে করতা পারইন যে আমি আছি আসলে কুনু নদীর মাঝে। আসলে ইটা নদী না, ইটা সিলেট শহর, সিলেটর প্রাণকেন্দ্র তালতলা। আপনারা দেখতা পাররা, আমি বর্তমানে আছি তালতলা এবং আমার সামনে দেখতা পাররা hotel hill town. Hotel hill town আসলে নিচতলা ডুবাইলিছে এবং তালতলা সড়কর অবস্থা আপনারা দেখউক্কা। খুব ভয়াবহ অবস্থা সিলেটে বন্যা পরিস্থিতি। সুরমা নদী প্লাবিত অওয়ায় আসলে বন্যা পরিস্থিতি, খুব ভয়াবহ অবস্থা বিরাজ করে। আমি সাইদ আহমদ আছি আপনারার লগে সিলেট টু লন্ডন তনে। আপনারা আমার লগে থাকবা আর অবশ্যই ভালা লাগলে লাইভটা শেয়ার দিবা এবং অন্যরে দেখার সুযোগ করি দিবা। ভিউয়ার্স, আপনারা দেখউক্কা অবস্থা, সুরমা নদী প্লাবিত অইয়া পানি আসলে উঠি গেছে রোডর মাঝে। সিলেটর প্রাণকেন্দ্র তালতলা রোডর মাঝে পানি উঠি গেছে। আমি আপনারারে অপোজিট সাইডর অবস্থা দেখাই। অনেক গাড়ি ইনো যানজট সৃষ্টি অইছে ই সাইডে। আর সামনে আসলে কোমরসীমা পানি। তো আমি আপনারারে সামনে গিয়া দেখানির চেষ্টা করমু, আপনারা আমার লগে থাকবা। ভিউয়ার্স, আমি সামনে যাইরাম, সামনে গিয়া আপনারারে দেখানির চেষ্টা করমু, আপনারা আমার লগে থাকউক্কা। আস্তে আস্তে যাইও। বেশ কয়েকদিন ধরি আসলে সিলেট প্রচুর বন্যা, মেঘে আর কি প্রায় সপ্তাহ 10 দিন ধরি টানা বৃষ্টির কারণে বন্যা সৃষ্টি অইছে। আস্তে যাও, আস্তে যাও। আচ্ছা, ঠিক আছে। সিলেট শহর রোডর মাঝে মাঝে গাড়ি চলে। ভিউয়ার্স, আমার সামনে দেখতা পাররা আসলে ইনো গাড়ি, অনেক গাড়ি আসলে গাড়ি গেছে এবং ইঞ্জিনো পানি ঢুকি গেছে। আর আমি যে রোডো আছি বর্তমানে, ইটা সিলেট তালতলা পড়ছে। তালতলা রোডর ভয়াবহ দৃশ্য আপনারা অবশ্যই দেখতা পাররা। অত গাড়ি গেছে, অনেক গাড়ি আসলে ইনো। তালতলা তনে আপনারারে পুলর মুখ, কিং ব্রিজ যেটা কয়, কিং ব্রিজও আপনারারে লইয়া যাইমু, গিয়া দেখানির চেষ্টা করমু, আপনারা আমার লগে থাকবা। সিলেটর ভয়াবহ দৃশ্য আপনারারে দেখানির চেষ্টা করলাম। একটু আগে সিলেট টু লন্ডন তনে আমি সিলেট দক্ষিণ সুরমা তনে আপনারারে দেখানির চেষ্টা করছি। এখন আমি বর্তমানে আছি সিলেট তালতলা। আসলে অনেকে দেখিয়া মনে করতা পাররা আসলে আমি কুনু নদীর মাঝে আছি, আসলে আমি কুনু নদীর মাঝে না, ইটা পড়ছে মেইন, আসলে শহরর যে একটা বড় রোড আছে, রোডর মাঝে পানি উঠি গেছে এবং অনেক দোকান দাকানর অবস্থা দেখউক্কা, দোকানর অবস্থা আসলে খুব ভয়াবহ দৃশ্য। দেখউক্কা, দোকানো পানি উঠি গেছে, অনেক দোকানো পানি উঠছে। আর অনেক দোকানো আসলে সামান্য লাগি পানি উঠার বেশি সম্ভাবনা। একটা গাড়ি গাড়ি গেছে দেখতাম পাররাম, সিএনজি। অবস্থা আসলে খুব ভয়াবহ অবস্থা সিলেট বিরাজ করে। আস্তে যাও, আস্তে, আস্তে, আস্তে যাই। আপনারা দেখরা ইনো সিএনজি, রিক্সা ইত্যাদি গাড়ি যার এবং একটা সিএনজি দেখরাম অনেকে ঠেলাইয়া লইয়া যাইরা। ইনো কোমরসীমা পানি, আমি বর্তমানে যেনো আছি ইনো কোমরসীমা পানি আপনারা দেখরা। অউ দেখউক্কা, সিএনজি মুখা চাইলে বুঝা যাইবো ইনো অবস্থা কিতা। পানি আসলে ইনো আটুসীমা, কুনুখানো কোমরসীমা পানি বিরাজ করে। সিলেট তালতলা পয়েন্টো বর্তমানে আছি। আমার সামনে দেখরা হোটেল গুলশান, তালতলা যে হোটেল গুলশান পড়ছে, হোটেল গুলশান। অনেক দোকানো পানি ঢুকছে, অনেক দোকান লাগাইল এবং অনেক দোকান খোলা আছে। অনেক উবাই 1 মিনিট। সামনে, সামনে, সামনে যাও। সাইড লাগিয়া যাও। ভিউয়ার্স, আমার সামনে দেখরা অনেকে আটু পানি, অনেকর কোমর পানি ইনো অবস্থান করে। একটা বাস দেখতাম পাররাম, লিডিং ইউনিভার্সিটির বাস, বর্তমানে যার লিডিং ইউনিভার্সিটি কামাল বাজার ক্যাম্পাসো, তালতলা অইয়া যার, আপনারা অবশ্যই দেখরা। আসলে আমি বুঝরাম না, ইনো গাড়ি চলের না নৌকা চলের, নৌকার মতো আসলে দৃশ্য। ইনো গাড়ির বদলা আসলে নৌকা চললে ভালা অইলো নে, ই যে অবস্থা। অনেকে আমার লগে জয়েন অইছইন, আফসানা চৌধুরী সিলেট মহানগর তনে দেখরা, অনলাইন হিফজ মাদ্রাসা আমার লগে জয়েন অইছইন, ধন্যবাদ আপনারারে। প্রায় অনেক ভিউয়ার্স আমার লগে জয়েন অইছইন। এরপরে আমিনুল ইসলাম আমার লগে জয়েন অইছইন। সিলেটের সব জায়গায় এখন পানি। জি ভাই, সিলেট এখন পানির নিচে, প্রায় বেশিরভাগ জায়গায় এখন পানির নিচে, অনেক দোকানপাট পানির নিচে আপনারা দেখতা পাররা। সামনে, আমার সামনে যে হোটেল দেখরা, হোটেল গুলশান, আসলে নিচতলা ডুবাইলিছে। অনেক দোকানও আসলে নিচতলা আমরা দেখতাম পাররা। আমার সামনে যে দোকান দেখরা, একটা আসলে লাগাইল, কিন্তু একটা ডুবাইল, অউ দেখউক্কা। এগু ডুবাইল, আটু পানি। যে একটা আছে, একটা আটু পানি আপনারা অবশ্যই দেখরা, এবং অনেক দোকানাইন লাগাইল। আসলে দোকান যদি খোলা থাকতো, তাহলে দেখা গেলো অনে দোকানো আসলে কতটুকু ক্ষয়ক্ষতি অইছে, দেখা গেলো অনে। সিলেট দক্ষিণ সুরমা আপনারারে একটু আগে আমি দেখাইছি, সিলেট দক্ষিণ সুরমা আসলে সুরমা নদীর আসলে পানি বাড়ায় দক্ষিণ সুরমা প্লাবিত। এখন বর্তমানে আমি আছি সিলেট তালতলা এবং আমি খবর পাইছি যে উপশহরও আসলে পানি নিচে। ভাই। জি না। ভাই, আপনে তো গাড়ি চালাইন, আপনে একটু কইবা নি যে পানি কুনানো কুনানো সিলেট সিটিত ঢুকছে? পানি আছে আপনার বন্দর পয়েন্টও আছে, এরপরে আছে ইবাইদি কাজির বাজার আছে, ইবাইদি আছে আপনার মদিনা মার্কেট পর্যন্ত পানির লাইন গেছে গিয়া। সারা সিটির জাম লাগিয়া বইতাছে আপনার, ড্রেইনর ময়লা লাগিয়া, ময়লা আবর্জনায় জাম লাগাইছে, এর লাগিয়া বর্তমানে এখন সিলেট টাউনর ভিতরে পানি জমি গেছে, মানে এই পানিটি নামতেও পারের না। মদিনা মার্কেট পানি আছে? জি, জি, মদিনা মার্কেট আছে, ইবাইদি আছে আপনার বন্দর পয়েন্ট পর্যন্ত, ইবাই কাজির বাজার আছে, সব জাগাতেও পানি কম বেশ বুড়াইল আছে, আটু পানি। তুমি কোন জাগাত দেখছো পানি আছে? কুনানো কুনানো? জি, আমি ঝর্ণার পার দেখছি। জি। আর ঈদগার বায় আর কাজিটুলা, কাজিটুলা বাদি আর কুমারপাড়া বাদি। আর কুনানো কুনানো কোথায়? আর কুনানো কুনানো দেখছো? কতখান পানি কাজিটুলা? কাজিটুলা তোমার ফুসকুনি আস্তা ভরি গেছে। আর? তোমার সোনাতুল্লা যে ফুসকুনি, জি, সোনাতুল্লা যে ফুসকুনি আস্তা ভরি গেছে। আস্তা ভরি গেছে? জি। আচ্ছা, তোমার তান ঘরো পানি উঠছে নি? জি না। তোমার তান ঘরো উঠছে না নি? জি না, এখনো আমরা একটা মোটরসাইকেল দেখতাম পারলাম, আসলে গাড়ি গেছে মোটরসাইকেলটা। আপনারা কোন জাগা তনে আইছইন ভাই? তো এই বাগবাড়ি তনে আইছইন, আপনার মোটরসাইকেল তো সারা গাড়ি গেছে দেখলাম। এই যাইবা কিলা আপনে? যাইবা কিলা? আচ্ছা, পানি মানে কেমন দেখলা এই সাইডে? ইয়া আল্লাহ, ও তো খাতে শুরু হইলো। নৌকা লইয়া চলতে হইব ভাই। নৌকা লইয়া চলতে হইব। আসলে গাড়ি থইয়া নৌকা লইয়া উগা। এই যে অবস্থা। আসলে নৌকার শহর হয়ে গেছে আমরা সিলেট শহর। আমরা সামনে একটু গিয়া দেখাইলাম, একটু সামনে। আর একটু সামনে যাও। ভাই, ও, 1 মিনিট, 1 মিনিট। ভাই, কিতা খবর? এই গাড়ি থইয়া নৌকা লইয়া, এইটা গাড়ি লইয়া এইটা এখানে। না, নৌকা বা করতাম কিলা ভাই, এখন ঘর থাকি ঘুম থাকি উঠিও দেখি খালি পানি আর পানি। তবে চাইরোর বন্যা থাকি কম আছে। কালকে তো পানি কম আছিল, আমি তালতলা কালকে দেখিয়া গেছি পানি কম আছিল, কিন্তু আজকে দেখলাম প্রচুর পানি। একটু বাড়ছে। এখন কিতা সরকার তো নৌকা দেওয়া হইতো না, প্রায় মানে পার্সোনালি হকলে নৌকা লইয়া বার হইতা। একটু সরকার থাকি তো নৌকা দেওয়া তো সম্ভব না। এই গাড়ি লইয়া যাইবা কিলা? আপনার গাড়ি নু সারা গাড়ি গেছে। ভিউয়ার্স, সামনে ফুলকলি আমরা দেখতাম পারাম, এটা তালতলা ফুলকলি। ফুলকলির অবস্থা আসলে খুব খারাপ। আমি দেখতাম পারাম সামান্য লাগি ফুলকলি ডুবি যাব, এক সাইডেও। প্রচুর গাড়ি আসলে চলের সিলেট সিটির, আমরা দেখতাম পারাম প্রচুর গাড়ি চলের, কিন্তু গাড়ি চললে কিতা অইবো, আটু পানি বর্তমানে, আর পানি স্রোত আসলে খুব বাড়ের, বেশি বাড়ের পানির স্রোত। বাড়ার কারণে আরো বেশি অইবো। আজকে যদি দিন যায় কি, আজকে রাত্রে হয়তো আরো বেশি বাড়তে পারে, সম্ভাবনা আসলে ইনো বেশি। একটু সামনে ঘুরাই দাও। আমরা দেখলাম যে অনেক গাড়ি আসলে ইনো চলাচল করের। আটু পানি থাকা সত্ত্বেও, আপনারা দেখতা পাররা আটু পানি, একটা ছেলে যার আটু পানি, আটু পানি থাকা সত্ত্বেও আসলে ইনো অনেক গাড়ি ঘোড়া চলে, আপনারা দেখতা পাররা অনেক গাড়ি চলের এবং অনেক দোকানপাটও পানি উঠি গেছে। আপনারা অবশ্যই লাইভর মাধ্যমে দেখরা। আমরা সিলেটবাসীরে আল্লায় হেফাজত করতা, সবাই দোয়া করবা। আর অনেক ভিউয়ার্স আমরার লগে জয়েন অইছইন। আসলে নৌকা লইয়া ঘুরলে ভালা অইলো অনে, অনেকে দেখরা যে অবস্থা, নৌকা লইয়া ঘুরলে ভালা অইলো অনে, সবে রিক্সা লইয়া ঘুররা। আর আমি লইছি গাড়ি এখান, আপনারারে দেখাইবার লাগি অবশ্যই। ও, ও, স্লো বা, কিতা অইছে? গাড়ি গেছে নি? গাড়ি সিলেট টু লন্ডন। গাড়ি গেছে নি বা, গাড়ি? এরে ভাই আও, 1 মিনিট ভাই আও। রিক্সা থইয়া নৌকা লইলাও। এখন নৌকার যুগ অই গেছে, বুঝছো নি? এই যে পানি অইছে। আপনারা কোন জাগা তনে আইছইন? রিকাই বাজার। তো রিকাই বাজার পানি কেমন এই সাইডে? রিকাই বাজার অবশ্য পানি নাই। পানি কম রিকাই বাজার? পানি নাই। পানি নাই। হ্যাঁ, বুঝছি। কোন কোন জাগা সিলেট পানি উঠছে? উপশহর, উপশহর কতখান পানি? বেশি পানি। ভিউয়ার্স, আমরা জানতাম পারছি যে একজন ড্রাইভারে কইরা উপশহর প্রচুর পানি। আপনারারে উপশহর লইয়া দেখানির চেষ্টা করমু, আপনারা আমার লগে থাকবা। উপশহর প্রায় কোমরইমা পানি, আপনারা অবশ্যই জানেন। অনেকে জানতা পারছইন, আমরা ইনফরমেশন পাইছি যে উপশহর প্রচুর পানি। শাহরিয়া নাজিম ভাই কইরা, প্রিয় শহর সিলেট পানি নিচে গেছে গি। নাজিম ভাই দোয়া করবা। এমডি দুলাল আহমদ ভাই আমরার লগে জয়েন অইছইন। কিতা চালাইতে পাররা না নি? কিতা অবস্থা কিতা? ও। কোন কোন জাগাত পানি উঠছে? জামতলা, দাড়িয়াপাড়া, আবার পানি পড়া। জামতলা। আচ্ছা, ইটা তো তালতলা পড়ছে। আপনারা একটা নৌকার ব্যবস্থা করিয়া দেউক্কা ভাই। রিক্সা না সরিয়া নৌকা সরুক, কারণ নৌকা শহর। জি ভাই। ও, নৌকা শহর অই গেছে না কিতা? আপনারা বাড়ি কোন জাগা? বিয়ানীবাজার নি? ও, বিয়ানীবাজার অবস্থা কিতা? ভালা নি? ঘুরাই দিয়া। ঘুরাই আমরা যাই গি। ভিউয়ার্স, আমরা তালতলা বর্তমানে আছলাম, তালতলা তনে আপনারারে দেখাইছি। সামনে দেখতা পাররা পয়েন্ট, যে কিং ব্রিজর যে পয়েন্ট আছে, কিং ব্রিজর পয়েন্ট। আমি আছি বর্তমানে বাংলাদেশ ব্যাংকর সামনে। তো আপনারারে আবার তালতলা পয়েন্টো লইয়া যাইমু। ব্যাংকর অবস্থা দেখউক্কা, বাংলাদেশ ব্যাংকর ভিতরে পানি ঢুকি গেছে, অবশ্যই আপনারা দেখরা। অনো উবাই আমি একটু ব্যাংক দেখানির চেষ্টা করি। বাংলাদেশ ব্যাংকো আসলে পানি ঢুকি গেছে, আপনারা অবশ্যই দেখরা। ভাই, ব্যাংকর অবস্থা কিতা একটু কইবা নি, ইনফরমেশন দিবা নি? জি ভাই সাহেব, আসলে আমরা টাউনো আইয়া দেখরাম, আর সব সময় দেখছি যে খালি বার থাকি, মানে গ্রাম থাকি দেখরাম সিলেটর অবস্থা ভালা নায়। তো আইছলাম কই যে হাছাও দেখিয়া আই, দেখার পরে এখন দেখরাম যে ওই দেখউক্কা সামনেদি গাড়ি আর, কিন্তু দেখরাম তো অবস্থা খুবই খারাপ। আসলে আমরা সিলেটো ফার্স্ট টাইম আমরা ইলা দেখরাম। আসলে আমরা টাউনর ভিতরে খুবই কম ঘটে ইলা কাহিনী। আর মনে লাগের আমার গেছে যে 2004-র বন্যার মতো, তবে অউ 2 দিনে যে অবস্থা অইছে, কিন্তু এখনো সিজন রইছে পানির, সামনেদি আরো কিলা অইবো আসলে কইতাম পাররাম না, বুঝছইন নি ভাই, বুঝছইন নি, আইতা পারছইন নি? আসলে কেউ আনরা আমরার টেক্কাইয়া আনরা, মানে ঠেলাইয়া আনরা, খাঁটি সিলেটি ভাষায় মাতরাম, হয়তো সিলেটি যারা আছইন এরা বুঝরা, আর সিলেটর বাইরে যারা আছইন এরা আমার মাত হুনিয়া হাসবা। তো কথা অইলো গিয়া, আমরার যে জকিগঞ্জ, কানাইঘাট, বিয়ানীবাজার উপজেলা আছে, ই উপজেলাইন্তর অবস্থা খুবই খারাপ। তারা গাড়ি ঘোড়া লইয়া বারাইতা পাররা না। আর আমরার টাউনর ভিতরে মোটামুটি অনেক ভালা রইছে এখনো। আর ব্যাংকর অবস্থা আপনারা দেখবা যে আমরার ব্যাংকর ভিতরে, ও, বাংলাদেশ ব্যাংক ওইটা, আর যে আমরা তো লন্ডন নাই, এটা বাংলাদেশ বুঝবা। তো আমরার ব্যাংকর ভিতরে প্রচুর পানি এখনো হামার গিয়া সুত, মানে আমরার গাঁওয়ালি ভাষায় যেটা কয় পানির ফুত যার, আর খুব সুত বেশি, সবে যাইবা। আইউক্কা আমরার লগে লগে সারা দেখাইমু। আমরা এখন আছি তালতলার রোডো আছি, আমরা ওদিকে যাইমু। সব আইও, কে কে যাইতা আইও। আমার ভাই খুব কষ্ট কইরা ঠেলার মাঝে জকররা, যারা যারা দেখরা সকলরে ধন্যবাদ দিরাম যারা জইছো। আমরা এই মুহূর্তে আছি সিলেট to London channel লইয়া। সবে দেখবা আমরা সিলেটর অবস্থা মোটামুটি এখনো আমরা অনেক ভালা আছি। তো আগামীতে জানি না, ই আগামী এক সপ্তাহ বা ই সিজনো, পানির যে সিজন যার, ই সিজনো আমরার কিতা অইবো আমরা কইতাম পাররাম না। অউ 2 দিনে যে অবস্থা অইছে আমরার, আপনারা দেখউক্কা গাড়ির অবস্থা, মানুষ যার, রিক্সা যার, মোটরসাইকেলে যার, এরপরে বড় বড় গাড়ি তো আর আছে। আর আমরার ই সাইডেও অনেক কিছু ভালা আছে। আমরার উপশহর যে রোড, ই রোডর অবস্থা বেশ ভালা নায়। দেখরা আপনারা, আসলে ভালাও লাগের আর আসলে খুব একটা খারাপ লাগের। খারাপ লাগে ওদিকে আমরার যে সুরমা নদী আছে, নদী পুরা ভরিয়া নদীর পাড়েদি টাউনর ভিতরে দিয়া ঢুকি যার। অউ ঢুকার কারণে আমরার মনে করো চলাফিরা একটু করতে কিছু কষ্ট অর, কিছু কষ্ট না, পুরা কষ্ট অর। আপনারা যারা আছইন প্রবাসী ভাই অকল দেখরা, আর আসলে কিতা কইতাম, ইয়াল্লা আমি ডুবি যিরাম না কিতা। ওকে, দিলাম। ধন্যবাদ ভাই। ভাই, কোমরিমা পানি। ধন্যবাদ। সম্মানিত ভিউয়ার্স, একজন ভাইর লগে আমরা মাতার চেষ্টা করছি, তাইন বিস্তারিত তথ্য দিছইন, অত্র এলাকার ভাই তাইন। তো তাইন বিস্তারিত তথ্য দিছইন। ভিউয়ার্স, আপনারা দেখতা পাররা ইনো, আমি আছি সিলেট তালতলা। তালতলা আসলে ইনো অবস্থা খারাপ, খুব বেশি পানি। তো ইনো এমন অবস্থা অইছে, আসলে নৌকা চলাচলর অবস্থা অই গেছে ই তালতলা, আমি দেখতাম পাররাম। জি অয় ভাই, একজনে কইরা জাতি এখন বুঝতে পারবে নৌকার কতটা দরকার। জি অয় ভাই, ধন্যবাদ আপনারে গুরুত্বপূর্ণ কমেন্ট করার লাগি। আসলে এখন তো নৌকার আসলে বেশি দরকার ভাই, এই যে অবস্থা। আসলে পয়েন্টো বেশি পানি, ইনো কোমরিমা পানি পয়েন্টো, আপনারা দেখরা পয়েন্ট ইনো। পয়েন্ট পড়ছে ইনো, জামতলা গেছে, ও রোড জামতলা, তালতলা তনে সুজা জামতলা গেছে, গিয়া চৌহাট্টা গিয়া উঠছে ইটা। জিন্দাবাজার গেছে রোড। আর আমি বর্তমানে আছি, তালতলা বর্তমানে আছি। দেখতা পাররা ইনো প্রচুর যানজট সৃষ্টি অইছে সামনে, এবং একটা মোটরসাইকেল যার, আসলে মোটরসাইকেলে বুঝা যার কতটুকু পানি, প্রায় অর্ধেক মোটরসাইকেল ডুবি গেছে। আপনারা দেখরা মোটরসাইকেলেও বুঝা যার ইনো কতটুকু পানি আছে। আর অনেক এক ভাইয়ে কমেন্ট করছইন নৌকার আসলে জরুরি দরকার। জি ভাই, বর্তমান যে পরিস্থিতি নৌকার আসলে অত্যন্ত গুরুত্বপূর্ণ এখন বর্তমানে নৌকা। আমরার শামীম ভাই আমরার লগে জয়েন অইছইন, এরপরে আরো অনেক ভাইয়াইন জয়েন অইছইন, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। অনেক বড় বড় গাড়ি আর আপনারা দেখউক্কা পিছে, অনেক বড় বড়, আমি পিছে আপনারারে দেখানির চেষ্টা কররাম আমার back side. Viewers, দেখবা, অনেক বড় বড় গাড়ি আর এবং আসলে রোড ডুবার কারণে অনেক সময় যানজটও সৃষ্টি হয় এবং অনেক দুর্ঘটনা সৃষ্টি হয়। আপনারা অবশ্যই দেখরা। আস্তে তো। ফাহিম আহমদ আমরার লগে জয়েন অইছইন, ধন্যবাদ। চাউল নাই, ডাইল নাই, লবণ নাই, কিচ্ছু নাই। আমরার এক রিক্সা ড্রাইভার ভাইয়ে কইরা আসলে তাইনর ক্ষোভ প্রকাশ কররা। ফায়ার সার্ভিসর অবস্থা দেখো, ফায়ার সার্ভিসর যে অফিস আছে, অফিসর অবস্থা আসলে পানি সম্পূর্ণ ডুবি গেছে ফায়ার সার্ভিসর অফিসও। আপনারারে দেখানির চেষ্টা করছি আমি। ফালাই আর দিলে। পানি ঢুকি গেছে নি? অয়। ভাই, কিতা খবর? পানির খবর কিতা? হে? বেশি বালা নায়, নায় নি? সবেউ খালি ক্ষোভ প্রকাশ করা, কেউ বালা নায়, সবউ আসলে কষ্টর মাঝে আছইন। তানভীর আহমদ আমরার লগে জয়েন অইছইন, ধন্যবাদ তানভীর ভাই। এরপরে নুমান ভাই আমরার লগে জয়েন অইছইন, ইমরান ভাই আমরার লগে জয়েন অইছইন, তালুকদার হাসান আমরার লগে জয়েন অইছইন, তারেক আহমদ আমরার লগে জয়েন অইছইন। এরপরে কমেন্ট করছইন রহমান ভাই, এম এম রহমান ভাই আমরার লগে জয়েন অইছইন। কষ্টে আছইন, সবেউ কইরা কষ্টে আছইন আসলে। ইনো যেরাও যাইরা সবউ আসলে কষ্ট প্রকাশ কররা। আর জনদুর্ভোগ আসলে সৃষ্টি অইছে সিলেট তালতলাত, আপনারা অবশ্যই দেখরা। একটু পরে আমি উপশহর যাইমু, উপশহর গিয়া আপনারারে দেখানির চেষ্টা করমু। অবশ্যই সিলেট টু লন্ডন চ্যানেলর পর্দাত আপনারা লগে থাকবা। ভাই, দোকানো পানি উঠছে নি? আর বাসাত কিতা? বাসাতও পানি নি? বাসার মাঝে পানি, আমরার এক ভাইয়ে ডাকিয়া কইরা, ও দোকান বাসার মাঝে পানি। আপনারারে দেখাইরাম, ইনো বাসা একটা আছে, বাসার মাঝে পানি, অনেক দোকানো পানি ঢুকছে। আমার সামনে যে দোকান দেখরা, দোকানো পানি ঢুকি গেছে। জি ভাই, অবস্থা তো বেশি বালা নায়। এই যে এরা মসজিদো পানি উঠছে নি? মসজিদো আছে, আমি গেট খোলা নি? সাইড লাগাও। আমরা একটা মসজিদ দেখতাম পারাম, তালতলা, একটা অইলো গিয়া বাইতুল মামুন জামে মসজিদ। বাইতুল মামুন জামে মসজিদ পড়ছে, তালতলা পড়ছে। মসজিদো পানি ঢুকি গেছে। গেট খোলা নি? আচ্ছা, অন্তনে দেখাইলাম না। আপনারা দেখরা এটা মসজিদ, এটা হচ্ছে বাইতুল মামুন জামে মসজিদ, তেলির হাওর, তালতলা, সিলেট পড়ছে। আপনারা সাইনবোর্ডটা আপনারারে দেখাই। মসজিদো পানি ঢুকি গেছে, ভিতরে পানি আছে। মসজিদ তালা মারা, এর দায় আপনারারে ভিতরে লইয়া যাইতাম পারলাম না, আপনারারে জুম করে দেখাইলে। ও চাচা, ভিতরে পানি নি, একটু কইবা নি? ভিতরে পানি। ভিতরে পানি তো। কতটুকু পানি? ও, আপনি যাউক্কা। হ্যাঁ, ভিতরে পানি, অনেক পানি, অনেক পানি ভিতরে। হাঁটু পানি, মসজিদের ভিতরে পানি। হ্যাঁ, মসজিদের ভিতরে হাঁটু পানি। নামাজ পড়তে হলে দুই তালা পড়া লাগবে। হ্যাঁ, দোতলা পড়া লাগবে, উপরে নামাজ পড়া লাগবে। দোতলা পড়া লাগবে। ওকে, ধন্যবাদ। আমরা এক মুসল্লি চাচার লগে মাতার চেষ্টা করছি, তাইন কইছইন ভিতরে পানি। ভিতরে দোতলা। ও, এটা কিতা নৌকা নি? আমরার এক ভাইয়ে নৌকা বানাইলিছইন, ঠিক আছে, আইও। নৌকা তোমার সরিয়া লইয়া আইও। ঠিক আছে, নৌকার দরকার, এখন নৌকা অই গেছে এখান, নৌকার মানে রাস্তা অই গেছে একটা। Hotel hill town আপনারা দেখরা, হিল টাউনর ভিতরে পানি ঢুকি গেছে। আর যেলা পানি বাড়ের আসলে খুব ভয়াবহ অবস্থা, পানি যেলা বাড়ের ইলা অবস্থা আসলে খুব খারাপ। আরও বেশি রোড ডুবার সম্ভাবনা আছে সামনে। আমরা আমরার এক ভাইয়ে কইরা, জাকির ভাইয়ে কইরা, ইন্ডিয়ার পানি বাংলাদেশো হামাই গেছে না কিতা? মনে কয় ভাই ইন্ডিয়ার পানি হামাই গেছে, তবে টানা বৃষ্টি অইছে বাংলাদেশো, আমি যতটুকু জানি। টানা বৃষ্টির কারণে প্রায় সপ্তাহ 10 দিন বৃষ্টি অইছে একটানা। একটানা বৃষ্টি দেওয়ার কারণে হয়তো পানি বাড়ছে এবং ইন্ডিয়ার পানিও কিছু আইতে পারে, সম্ভাবনা আছে। রুবেল আহমদ ভাই, ভাই তোমার পিছন থাকি আমি লাইভ দেখরাম। ধন্যবাদ রুবেল ভাই, আপনারে ধন্যবাদ আপনারে। কোন জাগা থাকি দেখরা? ভাই, কিতা খবর? ভালা আছইন? ই সাইডে কেমন পানি দেখিয়া আইলা? ভাই, খুব পানি ভাই, বেশি পানি। ইঞ্জিন ইঞ্জিন ডুবি যায়, বাদে অন্তরে ডুবি গেছে। নৌকা লইয়া আইতাতে আপনে এই মোটরসাইকেল কেনে লইয়া আইলা? ভাই, নৌকা তো আমরা জানি না। নৌকার দাম খুব বেশি বাড়ছে, বাড়ছে, খুব বেশি বাড়ছে ভাই। নৌকা লইয়া আপনারা আউকা। ও, না ভাই, কলা গাছর বুড়া যে, আমরা ছোট থাকতে দৌড়াইতাম, অত বুড়া লইয়া আইমু ভাই। ইনশাল্লাহ। মোটরসাইকেল আনিয়া আর ইঞ্জিন নষ্ট করিয়া, ইঞ্জিন নষ্ট করিয়া লাভ নাই। Thank you. কোন জাগা থাকি? আমরা তো ভাই আইছি, হবায় থাকি আইছি। হবায় থাকি বলতে আমরা হবায় যাওয়াত গেছিলাম, আবার কোন জাগা? বাড়ি তো আমরার দক্ষিণ সুরমা। দক্ষিণ সুরমা, দক্ষিণ সুরমা তো ডুবাই গেছে, একটু আগে দেখাই আইলাম। ও, এটা ডুবিয়া তো অবস্থা খারাপ। শুনলাম ভাই, পানি উঠি গেছে, এটা হাছা নি? পানি তো ভাই বাচ্চা লাভ নাই, এখন তো দেখরাম আর বাড়িত থাকা যাইতো নায়। ও, দক্ষিণ সুরমা সারা ডুবাইলিছে। এখন দক্ষিণ সুরমা ডুবাইলি যখন নৌকা লিয়া ছুটতে অইবো দেখরাম কদিন পরে, বুঝছেন? এই যে অবস্থা। ভিউয়ার্স, আমরা দক্ষিণ সুরমা এক ভাইর লগে মাতার চেষ্টা করছি। ভালা আছইন নি? ভালা আছি ভাই, আদাব। আপনার বাসা কোন জায়গা? আমার বাসা আমি বড়লেখা সুজানগর, আগরতলার প্রসিদ্ধ জায়গা থাকি আইছি আমি। আচ্ছা, বড়লেখার অবস্থা কিতা এখন? বড়লেখার অবস্থা শোচনীয় অবস্থা। কালকে তো আমি আইছি পরশু, পরশু তো আইছি এইভাবে। তো এখন এই যে সুরমা কুশিয়ারা বিপদসীমার ঊর্ধ্বে জল, জি। বিধায় আমাদের এখানেও অনেক বেশি হবে। তো আপনারা বড়লেখাত পানি উঠছে নি? রাস্তাঘাট মারে নাই, তবে সম্পূর্ণ ধান ক্ষেত আছে, মানে যেগুলা মাঠঘাট বুড়াই লিছে। মাঠঘাট যেগুলা আছে, এগুলা বুড়াই লিছে বড়লেখা। আচ্ছা, সিলেট শহরো কোন জায়গাত থাকেন আপনি? সিলেট শহরো আমি বনির বাসাত আইছি। কোন জায়গা? কুয়ারপাড়। আচ্ছা, কুয়ারপাড়ের অবস্থা কিতা? একটু আমরা ইনফরমেশন। কুয়ারপাড়ের অবস্থা মোটামুটি ভালা, চলা যার, কিন্তু একেবারে ঝুঁকিপূর্ণ। রোড ডুবছে না? এইরকম ডুবছে না। এরকম ডুবছে না। তালতলা আর উপশহর বেশি। উপশহর বেশি। উপশহর বেশি। গেছিলাম ওই যে ইন্ডিয়ান এম্বাসিতে ভিসা লাগাই, কারেন্ট নাই। এই যে সুফানিঘাটে আরো শোচনীয়, বাসা উঠায় পানি। জি। তারপরে এখানে গেছি আমি, সম্পূর্ণ জায়গা পয়েন্ট থেকে আটিয়া গেছি, সিএনজি বন্ধ হয়ে গেছে। ইবায় তো আসলে আটিয়া যাওয়ার অবস্থা নাই। মানে এখন মধ্যখানে যাওয়ার পরে সিএনজিটা বন্ধ হয়ে গেছে, তখন আমি যাইতাম কিলা, তখন প্যান্ট একটা ইয়ে গেছি। জি। আচ্ছা, ধন্যবাদ, ধন্যবাদ আপনারে। ওকে, আদাব। ভিউয়ার্স, আমরা মাতার চেষ্টা করছি, আমরা চাচার লগে তো তাইন ইনফরমেশন দিছইন। তো সিলেটর বিভিন্ন আসলে জায়গাত ইলা পানি অইছে। আমার পিছে দেখতা পাররা তালতলা, অত সময় আপনারারে দেখানির চেষ্টা করছি। তালতলা, উপশহর এবং দক্ষিণ সুরমা আসলে বিপদ সীমার উপর দিয়ে, দক্ষিণ সুরমা অবস্থা খুব খারাপ। যে সুরমা নদী আছে, সুরমা নদী দক্ষিণ সুরমার দিয়াও সুরমা নদী আসলে বয়ে গেছে। তো দক্ষিণ সুরমার অবস্থা আসলে খুব খারাপ, ভয়াবহ। আজকে সকালে পানি উঠছে, কালকে রাত্রে তো আজকে সকালে বেশি পানি উঠছে। একটু আগে একটা লাইভ দেখাইছি আপনারারে, দক্ষিণ সুরমার অবস্থা চিত্র তুলিয়া ধরছি। একটু পরে আমি উপশহর তনে চিত্র তুলিয়া ধরমু। উপশহরর অবস্থা আসলে খুব খারাপ, অনেকে কইরা। তো আপনারা আমরার লগে থাকবা। অত সময় যে সকল ভিউয়ার্স আমার লগে আছলা, সবাইরে অসংখ্য ধন্যবাদ জানাইয়া বর্তমানে লাইভটা এন্ড করলাম। আর সবাই দোয়া করবা যেন আমরা সিলেটবাসী এই যে পানির অবস্থা তনে মুক্ত হইতা এবং সবাই রক্ষা পাইতা। আল্লাহ হাফিজ। নাম কি তো ভিউয়ার্স দাদা?